హలో హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అంతా బాగున్నారా? మేమంతా బాగున్నాం. మీరు బాగుండాలని కోరుకుంటున్నాం. వెల్కమ్ టు స్వాతిస్ జర్నీ. ఫస్ట్ ఆఫ్ ఆల్ ఈ వీడియో ఎందుకు చేస్తున్నామంటే, మీషోలో నేను త్రీ డ్రెస్సెస్ ఆర్డర్ పెట్టాను. అవి ఎలా ఉన్నాయో ఒకసారి మీకు చూపిస్తామని వీడియో తీశాను. ఈ 3 పేర్స్ నేను ఆర్డర్ పెట్టాను. ఫస్ట్ డ్రెస్ ఇది అన్బాక్సింగ్ చేస్తున్నాను. ఈ డ్రెస్కి విత్ ఒక స్లిప్ కూడా ఇచ్చారండి, లవ్ లెటర్ లాగా. ఇది చదవాలంటే మీరు చదువుకోండి, కనిపిస్తుంది. ఐ థింక్ అంత నీట్గా కనిపించకపోవచ్చు. చూడండి, కంప్లీట్ డ్రెస్ చాలా బాగా వచ్చిందండి. ఇది నేను డిస్క్రిప్షన్లో లింక్స్ అన్నీ మీకు షేర్ చేస్తాను. ఇది సెకండ్ వన్, పింక్ కలర్, చాలా చాలా బాగుంది. ఇది చూడండి మీరు. ఇది నైట్ డ్రెస్. సడన్గా చూసి టాప్ అనుకుంటున్నారేమో, ఇది నైట్ డ్రెస్. చూపి ఇప్పుడు. బాగుంది కదా? మీకు కావాలంటే మీషోలో డిస్క్రిప్షన్లో లింక్ చూసి మీకు నచ్చినట్టయితే మీరు కూడా ఆర్డర్ చేసుకోండి. లైక్, షేర్,